11 Mandaihati Bidhan Sabha Kendroni Dinabandhu Nagar tei Bhuban Chowdhury ni simi Kanan Mura jora khe kisa phano it soling lama wngliya. Lama sitra eba lama hamya hinmani abo tongnai lukurokni bagwi belai kheno risk. O jagao culvert tongmani abo bo bisiba wngkha bai thangmani, phiyaba kwtal culvert tei lama swnamna bagwi borom gwnang MLA Swapna Debbarma tei borom gwnang Jagadish Debbarma hasteni montri wngwi tongphano, phiyaba 2026 bisio wngwi thangkha lama ghat twi rok manthokya. Tong kosong tongnai lukurok media no joto kok kwcharkha, jwngjalno solve khlaina bagwi appeal khlaikha. Bureau Report, Nokbar TV. Kulungya. Obono manwi phang thang hwnwi ma twi. Mane obo khe manwi phaloni hai khe ma sadi kut. Biyang thangnai nwng? Nogo. Nogo thangnai? Bor thang haimani? Nogo thango. Ha? Koinaharo. Koinaharo. Je obo hai khe khorogo jeta rujuwi je lama kwbai nongni yangni je kwbangma bisi romwino. Nwng to chakrajwk. Onek chakra wngkha, onek boyes bo wngkha, hai de ba? Je o lama bisi bwswk romwi lama kakjak tongmani bwswk bisi kakha? 5 bosor sari, o lama baijak 5 bosor sari. Ang aswk mai. 5 bosor kha. ও। এমনি কতদিন ধরে এভাবে আপনারা? আমরা তো দেখেন, এটা মানে 5 বছর হইছে এইভাবে আমরা কষ্ট, ডাক্তার হোক বা যাই হোক, এইদিকে কয়েকটা ফ্যামিলি আমরা এইভাবে চলাফেরা করতেছি। হ্যাঁ, আর এদিকে একটা হাই স্কুল আছে, আপনার কামারমুড়া হাই স্কুল। হ্যাঁ, অনেক পুরান ধরে নে, 1950 সালে এটা স্থাপিত হইল। হ্যাঁ, স্কুলতে পোলাপান এভাবে স্কুলে যাইতেছে। আর ওই মাঝখানে একটা ফুটব্রিজ সরকার আওয়ার পর হইছে, এর মধ্যে কাজটা এটা হইতাছে না। আর এখন এই এনআইটি কাছে, এনআইটি এটা দিয়া 2 kilometre, KB high secondary আছে। আর আপনার বাচ্চারা পোলাপান এই পাহাড়গঞ্জে প্রাইভেটের প্রবলেম লাগে, শর্টকাটে এইভাবে যাইতেছে। আর নদী বন্যার দিকে হইলে তারা কষ্ট হইতাছে এইভাবে। আর ওই আপনার এমএলএ সাহেব তো আমরা 2018-তে বিধানসভাতে আনছে, ফুটব্রিজ হইছে। আর এখন যে বর্তমানে যে, হ্যাঁ, বর্তমানে 2023 সালে যে আপনার স্বপ্না দেববর্মা, হ্যাঁ, ত্রিপুরা মথা যে এমএলএ, আর ওই জগদীশ স্যার, আপনি চেয়ারম্যান হইছে এডিসিতে 2021-এর পর 5 বছর, আর এখন বর্তমানে এমডিসি, এই কোনো দেখাশোনা হই না, কিচ্ছু না। আর আমরা যেভাবে এটা অ্যাকশন প্ল্যানটা ফালাইতেছি, তারা অফিস আদালত কইতাছে এটা হইব, হইব, হইব। অসুবিধা তো আরো বাড়তাছে। হ্যাঁ? এমনি কত বছর হয়েছে, আঙ্কেল? এটা আপনার 5 বছর হইছে। 5 বছর। এই বক্স কাভারটা যে ভাঙছে যে, হ্যাঁ, আর আপনি ওই বর্ষাকালের বাদে আপনি চৈত টৈত হইলে আমরা ওই তো বুড়া বুড়ি তারা ডাক্তার টাক্তার আউন লেগে ওই ক্ষেত্রে মেটে চলাফেরা করতেছি। হ্যাঁ, হইছে তো? তাহলে আর কি কন যায় কছে? মানুষের তো বুঝ সব দিতাছে, তো তারা তো যে ভাষণ দিতাছে যে এমন হইব, এমন হইব, আমি আওয়ার পর আর দেখাশোনা হই না। শুধু বিজয় মিছিল খাইয়া গেছে, আর এখন সব ঘরের মধ্যে ঢুকিয়ে দিছে। এটাই। আপনার নাম? আমার নাম মিন্টু দেববর্মা। মিন্টু দেববর্মা। হ্যাঁ। আপনি তো খুব আপনার মনের কষ্ট যেটা তুলে ধরছেন। বর্তমানে সরকারকে কি বলবেন? বর্তমানে তো এটা না হইলেও তো আপনি যে মান্দাই যে এরিয়া যে এমএলএ, আপনি যে এই এমডিসি হোক, আমার তো চোখে না পড়লেও তো অন্য জায়গাতে চোখে পড়ার অধিকার। হ্যাঁ, সঠিক। কোন জায়গাতে হসপিটাল হইতাছে না, কোন জায়গাতে পোলাপানের আপনি প্রাইভেট টিউশন পড়ানোর রাস্তাঘাটের সুবিধা, সব সময় তো গাড়ি ভাড়া দিয়ে যাওয়ান যায় না মাস্টার বাড়িতে, হ্যাঁ, বাইসাইকেল দিয়ে যাওয়ান যায়। এর মধ্যে একটু ব্যবস্থা টেবস্থা, এটা না হইলেও অন্য জায়গাতে একটু ব্যবস্থা, এভাবে ঘুরা ঘুরা দেখেন, শুধু ঘরের মধ্যে বয়ে থাকলে আর ভোটের কাছাকাছি হইলে কাকা মামা ভাই টাই, হ্যাঁ, প্রণাম করি ভোট দৌ, এইভাবে হইলে হই না। অসংখ্য ধন্যবাদ।